화물운송 전문법인 이도물류에서 화물운송기사 모집합니다. 2.5톤에서 11톤까지 다양한 톤수 일자리 있습니다. 공산품 판지 식자재 대기업 물류 등의 품목 운송하며 주간 야간 주 5일 6일 근무 형태 협의 가능합니다. 지게차 상하차로 수작업 없으며 순수익은 노선별로 상위 하나 450만원에서 700만원입니다. 일종 보통 면허 소지자 누구나 지원 가능합니다. 010-7677-9208로 문자 지원해주세요. 전화 주시면 더욱 자세히 상담 가능합니다.